ผู้ฟังตังหลายได้สวดมนต์เจริญภาวนากั๋น รายก๋านนี้ออกอากาศผ่านตางวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด และออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน สถานีวิทยุวัดฝายหิน บันทึกเทปเอาไปออกตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ ตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็ตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปก๊อปปี้ลิงก์ ไปคัดลอกลิงก์ ส่งหรือว่าแชร์เอาไปหื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย วันนี้ก็เป๋นแถมวันนึ่งในช่วงฤดูฝน ตี้เฮาได้มาปะมาปบกั๋น แต่ว่านี้เป๋นวันธรรมสวนะ เป๋นวันพระ ก็ถือว่าเป๋นวันพระเกิ่งพรรษาแล้วนะ แสดงว่าเข้าพรรษามาได้เดือนเกิ่งละ เกิ่งตางท่านผู้ฟัง สำหรับคนตี้ไปวัดไปวา ไปนอนวัดทุกวันพระวันศีล ไปสมาทานอุโบสถศีล ปฏิบัติศีล ปฏิบัติธรรมนี่เนาะ แล้วก็นับตั้งแต่นี้ไปก็เลยเดือนเกิ่ง ก็จะออกพรรษา ออกพรรษาในช่วงท้ายๆ ก็มีฤดูกาลเรื่องของก๋านกิ๋นข้าวสลาก แต่ว่าบ่ฮู้ว่าปี๋นี้เนี่ยจะคึกคื้นหรือว่ามีก่อนะ เพราะว่าก๋านแพร่ระบาดของโรคโควิด หลังจากตี้มีเทศกาลกิ๋นข้าวสลากแล้ว ก็จะมีเทศกาลกฐิน งานกฐิน คนอาจจะบ่นักบ่หลาย หรือว่าอาจจะคลายล็อกได้ไปแถมนะฮะ ก็ติดต๋ามสถานก๋ารณ์ก๋านแพร่ระบาดของโรคโควิดกั๋นหื้อดีนะ ว่าจะมีสัญญาณอะหยังอย่างใดจากรัฐบาล แต่ว่าเต้าตี้ดูสถานก๋ารณ์ท่านผู้ฟัง คนตี้ติดเนี่ยก็ลดลงนะ ต๋อนนี้เหลืออยู่ประมาณสัก 13,000 แต่ว่าไปหนักไปเน้นตี้คนเสียชีวิตประมาณ 200 ป๋ายนะ ขึ้น ก็บ่งบอกถึงเรื่องของอันคนติดเนี่ยมันลดลง ตี้ลดลงเพราะว่ามีก๋านฉีดวัคซีนกั๋นเพิ่มขึ้นนะ คนตี้บ่ได้รับก๋านฉีดก็ได้รับก๋านฉีดเพิ่มขึ้น อย่างอันอำเภอแม่เมาะเนาะ อย่างโรงพยาบาลแม่เมาะก็ฉีดเพิ่มขึ้น แล้วก็มาตางอันสถานีอนามัยตำบลสบป้า ก็มีก๋านฉีดเพิ่มขึ้น 700-800 900 นะ เดี๋ยววันตี้ 17 นี้ก็จะมีฉีดแถมนะ ประมาณ 300-400 นะ อาตมาภาพก็ไปฮับเป๋นเจ้าภาพน้ำนะ ไปตานน้ำหื้อกับบรรดาญาติโยมตี้มาฉีดวัคซีนนะ ในวันตี้ 17 นี้แหม ก็ประมาณ 360 ขวด ท่านผู้ฟังนะ เปิ้นบอกว่าตานน้ำได้เป๋นเศรษฐี ตานน้ำได้เป๋นเศรษฐี อันนี้เป๋นคติคนเมืองนะ ตานน้ำได้เป๋นเศรษฐี ก็เลยไปตานนะ เลยไปตาน บ่ใจ้ว่าจะเป๋นเศรษฐี ไปตานเพราะเอาบารมีธรรมนะ แล้วก็ไปทำบุญสลายความโลภ ความโกรธ ความหลงตี้มันอยู่ในขันธสันดาน อยู่ในจิตในใจ๋เนี่ย หื้อมันหมดมันเสี้ยงไป ก็เตือนกั๋นแถมกำนึ่งท่านผู้ฟัง ฤดูนี้เป๋นฤดูฝน แต่ก็มาถึงกับหนาวนะ ใก้หนาวเข้ามาแล้วนะ ในเดือนหน้าเนี่ย เดือนตุลานะ ใก้ๆ ออกพรรษาก็จะหนาว แต่ว่าช่วงนี้ก็มีบรรยากาศของความหนาวมาพ่อง มีฟ้ามีฝนสลับกั๋นพ่อง อันน้ำท่วมสะพานหน้าวัดสองเตื้อละ เพราะว่าขี้เหอะมันไปติดนะ ติดอันสะพานนะ ก็เลยอันน้ำไปบ่ได้ก็ล้นมาตางวัดนะ ตางตี๋นตะลิ่งตี้ต้นสำฉา ถ้าท่านผู้ฟังทั้งหลายเกยมาก็คงจะนึกภาพออกนะ แต่บ่ล้นขึ้นมาเถิงวัด เพราะว่าวัดนั้นมันเป๋นเนิน มันเป๋นตะลิ่งขึ้นมาน้อยๆ นะ ถ้าท่วมวัดเนี่ย จาวบ้านนี่ก็จะอันท่วมหมดนะ ก็ทำหื้อ ถนนพังนะ เพราะน้ำไป อันขี้เหื้อเนี่ยไปตึ๊ดตางของอันสะพาน น้ำมันลอดสะพานบ่ได้ก็เลยเอ่อล้นมาตางเพนะ สองเตื้อละ แล้วก็หลายวันก่อนจะเอารถแมคโครนะมาจกออกนะ เสี้ยงไปเป๋น 7-8,000 เหมือนกั๋น ต้านผู้ฟังนะ ทำหื้อมันโล่งละ ต๋อนนี้ถ้าน้ำมาก็คิดว่าน่าจะบ่เป๋นปัญหา บ่เอ่อล้นละนะฮะ ขี้เหื้อก็คงบ่มีละนะ อันนี้ก็อันนึ่ง ตี้อู้ตี้กล่าวเนี่ยก็เพื่อตี้จะหื้อบรรดาต้านผู้ฟังตังหลาย ตี้มีบ้านอยู่ใก้ห้วยนะ บ้านอยู่ใก้น้ำเนี่ย อยู่ใก้แม่น้ำนี่เนาะ ต้องระมัดระวัง ก็ตางเจียงฮายเนี่ยนะ เฮาหันเถิงเรื่องของน้ำตี้มันเอ่อล้นมาท่วมบ้าน บ่ว่าจะเป๋นอำเภอแม่ฟ้าหลวงนี่เนาะ ตี้หันกั๋นนี่นะ ก็ต้องระมัดระวังต้านผู้ฟังนะ เพราะว่าฝนฟ้ามันก็มี มันก็ตกเป๋นประจ๋ำ ถ้ามันตกนักๆ เนี่ย ต้องระมัดระวังเรื่องของน้ำเอ่อล้นนะ แม่น้ำ แล้วก็น้ำท่วมนะ ต้องระมัดระวังกั๋นต๋อนนี้ อันนี้ก็เตือนกั๋นแหม นี่ตี้อยู่ใก้ห้วยใก้ดอย ก็ระวังเรื่องของดินโคลนถล่ม ดินสไลด์ ซึ่งก็เป๋นอันตรายเหมือนกั๋น จะมาทับมาถมนะบ้านของเฮา อันนี้ก็เป๋นเรื่องนึ่งเนาะ แล้วก็เรื่องของยุง ละอ่องละแอ่งต่างๆ ตี้บ่ได้คว่ำไว้ บ่ได้ปิดไว้ สำหรับน้ำใจ๊เนี่ย ถ้ามีฝาปิดก็ปิดไว้เหีย เอาทรายอะเบทถ้าไปหยอดไว้ แล้วก็ตี้บ่มีฝาปิดก็คว่ำไว้ บ่หื้อมันมี เพราะว่าแมงดุกดิกก็จะเกิดขึ้นเมื่อยุงไปไข่ตี้หั้น ปกติช่วงเนี้ย ตาง อสม. เปิ้นก็ออกมารณรงค์นะ เรื่องของไข้เลือดออก เรื่องของไข้ชิคุนกุนยา ซึ่งทั้งสองเนี่ยเกิดมาจากยุง แต่ว่ามีก๋านแพร่ระบาดของโรคโควิด ก็เลยบ่ฮู้ว่าใผเป๋นใผบ่เป๋น ไข้เลือดออกอย่างใดบ่อย่างใดบ่ฮู้ สถานก๋ารณ์เร่งด่วนจ๋ำเป๋นนี่ก็คือเรื่องของอันโรคโควิด-19 อันต้านผู้ฟัง โรคโควิด-19 เนี่ย มันติดกั๋นง่ายนะ มันเป๋นกั๋นง่าย เฮาต้องระมัดระวังตั๋วเก่าเนาะ เรื่องของก๋านไปสัมผัสนะ สารคัดหลั่ง บ่ว่าจะเป๋นน้ำมูกน้ำลาย อะหยังต่างๆ ของผู้ป่วยเนี่ย มันก็มีสิทธิ์หรือว่ามีเปอร์เซ็นต์ตี้จะไปติดสูงมาก ก็ต้องอยู่ห่างกั๋นไว้ ล้างมือด้วยเจลแอลกอฮอล์ สวมหน้ากากอนามัย อันนี้ก็เป๋นเรื่องนึ่งต้านผู้ฟัง ตี้อู้เอ่ยด้วยความห่วงใยนะ ใส่ใจ๋กั๋นนะ สำหรับรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคมนะ ท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจนะ ส่งไฟล์รายก๋านสดตางเฟซบุ๊กนะ มาหื้อ ต๋อนนี้ต้องกราบขอบพระคุณท่านอาจ๋ารย์พระครูสมุห์ วิศวัตรตวยนะครับ นะ ตี้ไลฟ์สดรายก๋านออกหื้อต้านผู้ฟังตังหลายได้ติดต๋ามฮับฟัง ท่านตี้ติดต๋ามฮับฟังตางอินเทอร์เน็ตเนาะ อันบ่ฮับฟังตางวิทยุเนี่ยก็เข้ามาอู้เอ่ยกั๋นในช่องแชทได้นะ ตี้เฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญนะ มาอู้มาเอ่ยกั๋น มากราบนมัสก๋านกั๋น แต่สำหรับท่านตี้ฟังตางวิทยุ เดี๋ยวรอท้ายๆ รายก๋านนะ ก้อยโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น บ่ฮู้ว่าฟังตางอินเทอร์เน็ตเนี่ย สัญญาณจะชัดบ่ชัดอย่างใด เดี๋ยวแชทเข้ามานะ อู้เอ่ยกั๋นเน่อท่านผู้ฟังเน่อ ต้องกราบขอบพระคุณท่านอาจ๋ารย์พระครูสมุห์ วิศวัตร วรกิจโจตวยนะครับ อันท่านผู้ฟัง มาเถิงเรื่องของเฮา เรื่องของมงคล 38 ประก๋าน ซึ่งก็ได้เล่าไว้ตะเมินว่า ผู้คนตังหลายเนี่ยก็แตกตื่นกั๋นในยุคสมัยพุทธกาลว่า เอ๊ะ อะหยังมันเป๋นมงคลของชีวิต บางคนก็บอกว่า ก๋านได้หัน ก๋านได้ผ่อเนี่ย มันเป๋นมงคลชีวิตนะ เมื่อเฮาได้หันเนี่ย หลายคนก็แย้งขึ้นบอกว่า เฮ้อ แล้วถ้าเฮาไปหันของตี้มันบ่ดีลอ มันก็บ่ถือว่าเป๋นมงคลนี้ หลายคนก็บอกว่า อั้นก็ก๋านได้ยินเป๋นมงคลอะ ก๋านได้ยินเนี่ย หลายคนก็บอกว่า ถ้าได้ยินเปิ้นผิดเปิ้นเถียงกั๋น ได้ยินสิ่งของตี้มันบ่ดี เรื่องราวตี้มันเป๋นปัญหาลอ มันก็บ่ถือว่าเป๋นมงคลนี้ ก็ถกเถียงกั๋นไปหลากหลาย จ๋นกระทั่งไปเถิงภูมิเตวดา เตวดาในภาคพื้นดินนะ ตี้เปิ้นฮ้องว่าผีเจ้าตี้ อันภูมิเตวดาตังสี่นี่เนาะ ไปจ๋นเถิงเตวดาตี้อยู่บนสวรรค์ ไปจ๋นเถิงจั๊นพรหมนะ ซึ่งเป๋นพระอนาคามี จะบ่กลับมาเกิดแล้ว จะได้ไปเป๋นพระอรหันต์ แต่ว่าเปิ้นฮู้ละนะ แต่เปิ้นบ่บอก เปิ้นบ่สามารถจะอู้เอ่ยได้นะ เป๋นพระพรหมนะ ทีนี้ก็มีเตวดาบอกใบ้ว่า เอาละ แถม 12 ปี๋ต่อไปจากนี้เนี่ย จะมีพระพุทธเจ้าอุบัติขึ้นนะ ถ้าเปิ้นอุบัติขึ้นแล้ว เฮาก็ไปท่องไปถามเปิ้นลอ เปิ้นจะบอกหื้อว่าอะหยังเป๋นมงคล บ่เป๋นมงคลนะ ปอเจ้าชายสิทธัตถะได้ประสูติขึ้นมา ใจ๊เวลาอยู่หลายปี๋พอสมควร ท่านผู้ฟัง ในก๋านออกบวชเนาะ เมื่อออกบวชแล้ว ใจ๊เวลาบำเพ็ญเพียรอยู่ 6 ปี๋ ศึกษาเฮียนฮู้ธรรมะ ก็ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เมื่อตรัสรู้แล้ว ผู้คนตลอดจ๋นเถิงเตวบุตรเตวดาตังหลายเนี่ย ก็เข้าไปไถ่ไปถามว่า อันอะหยังเป๋นมงคล อะหยังบ่เป๋นมงคล พระพุทธเจ้าข้า นะ พระพุทธเจ้าก็ได้ตรัสเรื่องของความเป๋นมงคลอยู่ 38 เรื่อง ว่าสิ่งเนี้ย 38 อย่างเนี้ย ถ้าเฮาได้ประพฤติปฏิบัติ ก็ถือว่าเป๋นมงคลกับชีวิตนะ ถ้าเฮาบ่ประพฤติปฏิบัติ มันก็บ่เป๋นมงคล ถ้าผ่อจากมงคล 38 ข้อเนี่ย ก็คือเป๋นธรรมะตี้เอาไว้ปฏิบัติหื้อชีวิตมันเกิดมงคล มงคลนี่มันบ่ใจ้ขึ้นอยู่กับวัตถุสิ่งของ วัตถุมงคลนะ อย่างตี้เปิ้นว่านะ มันบ่ได้อยู่ตี้วัตถุสิ่งของนะ มันบ่ได้อยู่ตี้ใผตังใด แต่มันอยู่ตี้ก๋านปฏิบัติ ถ้าเฮาเอาหลักก๋านของมงคล 38 ข้อใดข้อนึ่ง หรือว่าได้ทั้งหมดเนี่ย เอาไปประพฤติปฏิบัติ ก็ถือว่าชีวิตเนี่ยเป๋นมงคลละ เข้าสู่ความเป๋นมงคลในพระพุทธศาสนาละ เพราะฉะนั้นท่านผู้ฟัง ตี้ผ่านมาเนี่ย เฮาได้อู้ได้เอ่ยกั๋นไปนะ หลายเรื่องหลายราว ตั้งแต่มงคลข้อแรกนะ ตี้อู้เอ่ยกั๋นเถิงเรื่องของอัน ก๋านคบบัณฑิต คบนักปราชญ์นะ อู้เถิงเรื่องของก๋านนั้น บ่เสวนากับคนพาลนะ อเสวนา จะ พาลานัง นี่นะ แล้วก็ปัณฑิตานัญจะ เสวนา คือก๋านคบบัณฑิต มาแผวจ๋นเถิงเรื่องของอัน ก๋านสงเคราะห์ญาติ ญาตกานัญจะ สังคโห ซึ่งเป๋นมงคลข้อตี้ 17 ตี้บอกว่า เมื่อยามญาติอัตคัดเกินขัดข้อง ควรหาช่องสงเคราะห์ไม่เลาะหนี เขาซาบซึ้งถึงคุณอบอุ่นดี หากถึงทีเราจนญาติสนใจ ก็ได้อู้ได้เอ่ยกั๋นไป ทีนี้มาเถิงอันข้อตี้ 18 นะ ก็อู้เอ่ยกั๋นเถิงเรื่องของอัน อนวัชชานิ กัมมานิ ก็คือก๋านทำงานตี้มันบ่มีโต้ษนะ ก๋านทำงานตี้มันบ่มีโต้ษ บ่ผิดศีลผิดธรรมนะ อันท่านผู้ฟัง อนวัชชานิ กัมมานิเนี่ย คือก๋านทำงานตี้มันบ่มีโต้ษเนี่ย มันเป๋นอย่างใด อาจจะอู้เอ่ยกั๋นตั๊ดนี้สักหน้อยนึ่ง ท่านผู้ฟัง เปิ้นบอกว่า งานรับจ้างล้างชามก็ตามเถิด หากไม่เกิดโทษทัณฑ์นั้นสดใส เมื่อได้ช่องต้องจำกระทำไป ได้กำไรทุกทางไม่ว่างงาน งานรับจ้างล้างชามก็ตามเถิด หากไม่เกิดโทษทัณฑ์นั้นสดใส เมื่อได้ช่องต้องจำกระทำไป ได้กำไรทุกทางไม่ว่างงาน คือ อนัวัชชานิ กัมมานิ ก๋านทำงานตี้มันบ่มีโต้ษเนี่ย มันเป๋นมงคลนะ อย่างนึ่งในชีวิตของเฮา อาชีพทุกอาชีพ ท่านผู้ฟัง ตี้บ่ใจ้เป๋นอาชีพทุจริตคดโกงนะ ไปปล้นไปจี้ ไปลักไปฆ่าเปิ้นมาเนี่ย เป๋นอาชีพตี้เป๋นอาชีพตี้ดี เป๋นอาชีพตี้มีเกียรติ บางอาชีพนะ หากว่าเป๋นอาชีพตี้ไปคดไปโก๋งเปิ้นมา ไปเบียดเบียนคนอื่นมาเนี่ย ถึงแม้ว่ามันจะเป๋นอาชีพสูงส่งนะ อย่างเช่นเป๋นทนาย เป๋นนักกฎหมายเนาะ เป๋นอาชีพตำรวจ เป๋นอาชีพทหาร เป๋นอาชีพครู ล้วนแล้วแต่เป๋นอาชีพตี้สูงส่ง แต่ถ้าเฮาเยียะทุจริต เยียะบ่ดี อาชีพนั้นก็ต่ำทราม คนคนนั้นก็ต่ำทราม ถึงแม้ว่าจะมีอาชีพแค่ล้างถ้วยล้างจาน เป๋นแม่บ้าน เป๋นกรรมกรนะ เป๋นจาวไฮ่จาวนา แต่ว่าประกอบอาชีพด้วยความสุจริต ขยันหมั่นเพียรนะ ซื่อสัตย์ซื่อตรง บ่คดบ่โก๋ง ก็ถือว่าเป๋นอาชีพตี้มันสูงส่ง เป๋นอาชีพตี้มันมีค่า เป๋นอาชีพตี้มันมีเกียรติ แต่เถิงวันนี้คนบ่เอาเกียรติ ท่านผู้ฟังนะ คนเอาเงิน คนบ่เอาเกียรตินะ คนเอาเงิน อันหันเงินหน้าดำ หันคำหน้าเศร้าอะนะ ตางตี้มันผิด ตางตี้มันลุมันแหลว เอาหมด ทำหมดนะ เฮาจะหันจากข่าวเนาะ ตี้เปิ้นเป๋นข่าวออกมา บ่ว่าจะเป๋นข้าราชการตำรวจนะ ข้าราชการครู โกงเงินก้านั้นก้านี้ ข้าราชการนักการเมืองเนาะ เฮาหันกั๋นนักกั๋นหลาย อันนี้ก็เป๋นปัญหาสำหรับก๋านทำงานนะ อันถ้ามาผ่อก๋านงาน หรืองานตี้พระพุทธเจ้าห้ามทำ เต้าตี้ได้อู้ได้เอ่ยไป ก็คือเรื่องของอันมิจฉาวณิชชา อาชีพตี้ห้ามประกอบ อาชีพตี้ห้ามทำ ก็มีห้าอย่างเนาะ เช่น ค้าขายมนุษย์นะ เอาไปเป๋นทาส เอาไปเป๋นค้าประเวณีนะ ค้าขายมนุษย์ อันนึ่ง พระพุทธเจ้าห้ามไปทำนะ เป๋นชาวพุทธตุ๊ ท่านผู้ฟัง แต่เฮาก็ดูข่าวแล้วมันก็มีนักอะ เถิงก๊ามนุษย์นะ เอาไปก๊าประเวณี เอาไปเป๋นทาส ไปเป๋นแรงงาน เฮาก็หันกั๋นอยู่เนาะ แรงงานเถื่อนเนี่ย ขนกั๋นใส่รถ ปิดมุงบังกั๋นอย่างดีอะนะ จ๋นอันเจ้าหน้าตี้เปิ้นตรวจพบ มันก็มีมาอยู่เนาะ อันแรกเนาะ ก๊าขายยาพิษอันตี้สอง บ่ว่าจะเป๋นสารเคมีต่างๆ เนี่ย ตี้เอามาฆ่าหญ้าฆ่าแมลงเนาะ อันช่วงนี้เยียะไฮ่เยียะนาเนี่ย เฮาก็ฉีดเข้าไป เยียะสวนข้าวโพด เฮาก็ฉีดเข้าไปนะ ตึงนั้นน่ะนะ ยาฆ่าแมลง ยาฆ่าหญ้า คือถ้ามันมีอะหยังตี้มันป้องกั๋นได้ดีกว่าสารเคมีเหล่านี้เนี่ย มันก็ต้องเซาะหา บ่ใจ้ใจ๊แต่สารเคมีอย่างเดียว ท่านผู้ฟัง มันตกค้างในดิน ตกค้างในน้ำ แล้วก็รวมไปจ๋นเถิงยาพิษตี้เป๋นยาเบื่อต่างๆ อันสุมาเต๊อะ แลนเนตเนี่ย มันก็เป๋นยาพิษเนาะ ค้าขายยาพิษ อันตี้สามเนี่ย ค้าขายศัสตราวุธ ค้าขายอาวุธยุทโธปกรณ์ต่างๆ เป๋นมีดเป๋นปืนนะ ตี้เปิ้นนำไปสู่ก๋านประหัตประหาร ก๋านฆ่าก๋านฟันกั๋น ค้าขายสัตว์ตี้นำไปเป๋นอาหารนะ สัตว์ตี้นำไปเป๋นอาหารทั้งหมด ถ้าก๊าขายตี้เปิ้นเอาไปกิ๋นกั๋นเนี่ย บ่ว่าขายป๋า ขายเป็ด ขายไก่ ขายหมู ขายอย่างนี้เนาะ มันก็เป๋นมิจฉาวณิชชานะ แล้วก็ค้าขายน้ำเมานะ เรื่องของสุราเมรัย เรื่องของเบียร์ ของอย่างหมู่นี้ก็ เปิ้นฮ้องว่าเป๋นมิจฉาวณิชชา เป๋นอาชีพตี้บ่ควรประกอบ เป๋นอาชีพตี้บ่ควรไปข้องแวะ นอกเหนือจากนี้ก็เยียะได้หมด แต่ต้องเป๋นอาชีพตี้มันสุจริต บ่ไปคดไปโก๋งกั๋น บ่ไปสร้างความลำบากลำบนหื้อกับ ปี้น้องจาวบ้านนะฮะ ทีนี้ต้านผู้ฟัง มาอู้เถิงเรื่องลักษณะของงานตี้มันบ่มีโต้ษ มันก็มีอยู่สี่อย่างสี่ประก๋าน สำหรับงานตี้มันบ่มีโต้ษ ตะกี้เฮาอู้เอ่ยกั๋นเถิงเรื่องของอันมิจฉาวณิชชา งานตี้มันถูกต้อง งานตี้มันผิด ขออภัย งานตี้มันบ่ควรไปประกอบ มีอยู่ห้าอย่างว่าไปแล้ว ทีนี้มาอู้เอ่ยกั๋นเถิงลักษณะงานตี้มันบ่มีโต้ษ ซึ่งมีอยู่สี่ประก๋าน ประก๋านแรกเปิ้นบอกว่า จะต้องเป๋นก๋านเป๋นงานตี้มันบ่ผิดกฎหมาย คือทำหื้อมันถูกต้องต๋ามกฎหมายของบ้านของเมือง เปิ้นเสียภาษีอย่างใด เปิ้นไปขึ้นทะเบียน ไปจดทะเบียน ไปทำเป๋นอันบริษัทห้างร้านอย่างใด เฮาก็เยียะต๋ามนั้น เป๋นไปต๋ามนั้น เปิ้นเสียภาษีนะ รายได้จะต้องจ่ายเต้าใด เฮาก็จ่ายเต้านั้น อันนี้คือบ่ผิดกฎหมาย อู้เอ่ยเถิงกฎหมาย ตี้คลายล็อกกั๋นไปบ่กี่วันนี้ก็คือเรื่องของพืชกระท่อม อันเปิ้นเอามาขายกั๋นนักหนาจารีเหมือนกั๋นเนาะ หลังจากตี้ปลดล็อกแล้วนะ แต่ก่อนนั้นเป๋นยาเสพติดโลด ใผเอามากิ๋น เอามาเคี้ยว เพราะว่ากระท่อมเนี่ย คนใต้เนี่ย คนตางใต้เนี่ยเปิ้นชอบเอามาเคี้ยว แล้วก็เยียะก๋านทำงานกั๋นกับก๋างแดดนะ ก็บ่เป๋นหยังอีกอะ แต่ก่อนนั้นผิดกฎหมาย หมู่ละอ่อนเยาวชนนี่ชอบเอามาต้ม เอามาสูนกับอันยาแก้ไอ เอามาสูนกับกระดูกผี เอามาสูนกับยากั๋นยุงอย่างพ่องนี่นะ โอ้ อันตราย อันนั้นก็ยังถือว่าเป๋นยาเสพติดอยู่ ถ้าเอามาต้มกั๋นอย่างนั้นนี่นะ แต่ถ้าว่าเอามาเคี้ยวสด ดิบๆ เนี่ย เอามาเคี้ยวสดๆ เนี่ย ก็ถือว่าเป๋นหยูกเป๋นยานะ เปิ้นทำวิจัยกั๋นมาละ ก็เลยปลดล็อกกระท่อมนะ อันเนี้ย แต่ก่อนเป๋นอาชีพตี้มันผิดกฎหมาย แต่ว่าเดี๋ยวนี้ก็เอามาขายกั๋น เอามาหยังกั๋น ก็ถือว่าถูกกฎหมาย อย่างนี้เป๋นต้นเนาะ ไม่ผิดกฎหมาย อันนอกจากบ่ผิดกฎหมายแล้ว อันตี้สองคือมันบ่ผิดประเพณี คือเป๋นแบบแผนตี้ปฏิบัติกั๋นมาแต่เดิม ควรดำเนินต๋าม ตี้เป๋นเรื่องประเพณี เป๋นเรื่องวัฒนธรรม อย่างหนุ่มสาวแต่ก่อนเนี่ย ยุบตั๋วเนี่ย เสียผีโลด จะต้องเสียผี ไปอยู่ตวยกั๋นสองต่อสองก็บ่ได้ แต่บ่าเดี่ยวนี้บ่ต้องไปอู้แล้ว มันยุบไปอย่างพ่องนี่นะ ตี้จริงประเพณีวัฒนธรรมนี่เปิ้นวางหื้อจัดเหมาะ เปิ้นวางหื้อ เปิ้นหื้อชีวิตของผู้คนเนี่ย มันดำเนินไปต๋ามกรอบ ไปต๋ามร่องต๋ามรอยของตี้มันจะเป๋นนะ แต่บ่าเดี่ยวนี้ก็แหกคอกนอกประเพณีไปกั๋นนักกั๋นหลาย เช่น อยู่กิ๋นกั๋นก่อนแต่งงานนี่เนาะ เป๋นกู้ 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 แล้วก็อายุนับวันก็จะลดลง ละเด็กละอ่อนมัธยมก็ต๋ายเป๋นกู้ เป๋นกู้ เป๋นกู้ อย่างเงี้ย มันก็ผิดประเพณี อาชีพตี้มันผิดประเพณีมันก็มีนักนะ ตี้มันถูกกฎหมายนะ อย่างอัน ก๊าขายน้ำเมาเองเนาะ อันนี้ก็ผิดประเพณี เรื่องของ สุมาเต๊อะ ต้านผู้ฟัง ย้อนไปแถมกำนึ่ง กับเรื่องผิดกฎหมาย พนันออนไลน์เนาะ อย่างตี้เปิ้นเล่นก๋านพนันออนไลน์ตางโทรศัพท์ ตางอินเทอร์เน็ตเนี่ยก็มีนัก นี่ก็เป๋นอาชีพตี้มันผิดกฎหมาย แล้วก็ผิดประเพณีนะ แถมอันนึ่งคือบ่ผิดศีล ก็คือข้อห้ามตี้บัญญัติไว้ในศีลห้า อันแรกก็คือบ่นำไปสู่ก๋านฆ่าสัตว์ตัดชีวิต บ่นำไปสู่ก๋านยุยงส่งเสริม สนับสนุนเกื้อกูลก๋านฆ่าสัตว์ตัดชีวิต บ่ว่าจะเป๋นคนเป๋นสัตว์ อันนี้ข้อแรกนะ อันตี้สองเนี่ย บ่นำไปสู่ก๋านลักทรัพย์ ทุจริตคดโกง ฉ้อฉลต่างๆ เป๋นเรื่องของก๋านลักทรัพย์ บ่เป๋นอาชีพตี้นำไปสู่ก๋านลักทรัพย์นะ ทุจริตฉ้อโกง ก็ เฮาฟังข่าวอะนะ โกงกั๋นแชร์ลูกโซ่พ่องอะหยังพ่องนี่เนาะ ตางอินเทอร์เน็ตเนี่ยนะ ลงทุนไปเต้าอั้นเต้าอี้ ได้กำไรเต้าอั้นเต้าอี้นะ คนก็แห่กั๋นไปลงทุน เอาเงินไปหื้อเปิ้นนะ จ๋นสุดท้ายก็โดนคดโดนโกงกั๋นก็มี อันนี้เป๋นเรื่องของก๋านบ่ผิดศีล แหมอันนึ่งคือ ศีลข้อกาเม ข้อตี้สาม ตี้จริงข้อนี้เนี่ย เป๋นกั๋นนักกั๋นหลายนะ จะมีคนใหม่นะ จ๋ำเป๋นอย่างยิ่งตี้จะต้องตัดสัมพันธ์กับคนเก่า จ๋นหย่ากั๋นแล้วก็ไปจดทะเบียนหย่า มันเถิงจะแล้วตี้ มันเถิงจะเป๋นตี้เป๋นตาง สำหรับคนตี้แต่งงานแล้วนะ แต่ถ้าบ่แต่งงานแล้ว ก็อู้กั๋น หื้อมันจบมันสิ้น เลิกกั๋นไป แล้วก็ไปมีใหม่ แต่ว่าไปมีซ้อนเนี่ยนะ มีกิ๊ก มีก๊อก มีซุกไว้ซ่อนไว้ อันนี้ก็ผิดเรื่องของศีลห้า เรื่องของกาเมนะ แหมอันนึ่งก็คือ บ่นำไปสู่ก๋านอู้ปด อู้ส่อเสียด อู้เพ้อเจ้อเหลวไหล บ่เป๋นความจริง อันนี้เป๋นมุสาวาทา เพราะว่ามุสาวาทาเนี่ย เปิ้นตี๋ความไว้สี่เรื่อง นึ่ง พูดปด ก็คือบ่อู้ความจริง อู้เท็จ อันตี้สอง อู้ส่อเสียด อันตี้สาม อู้เพ้อเจ้อ อย่างนี้เป๋นต้นเนาะ ตี๋ความออกไปว่ามุสานี่มันมีอย่างอี้เน่อ อู้ขี้จุกา โกหกหลอกลวงกา ไปอู้ส่อเสียดเปิ้น แล้วก็เพ้อเจ้อ อู้ไปเลอะไปเลื่อยเนาะ อันสุดท้ายเป๋นเรื่องของสุรานะ เกี่ยวข้องกับเรื่องเหล้าเรื่องยา ซึ่งบางครั้งบางทีเฮามองว่ามันบ่ค่อยสำคัญละก้า ศีลข้อนี้นะ เพราะว่าคนเปิ้นกิ๋นกั๋นนักกั๋นหลายโล มันบ่มีหยังก้า แต่แท้ตี้จริงแล้วเนี่ย ในบรรดาศีลห้าข้อเนี่ย ข้อตี้ห้าเนี่ย ร้ายแรงตี้สุด เพราะหยัง เพราะว่ามันทำหื้อคนนั้นขาดสติ ทีนี้เมื่อขาดสติแล้ว ก็สามารถไปทำผิดศีลข้ออื่นๆ ได้หมดแถมนะ ถ้าดื่มเหล้าปุ๊บก็สามารถตี้จะไปฆ่าสัตว์ตัดชีวิตได้ อย่างขับรถนะ บนท้องถนนเนี่ย เมาแล้วขับ ก็สามารถไปจุไปจนคนต๋ายได้ คนเจ็บได้นะ เมาเหล้าแล้วก็ไปลักทรัพย์ได้ เมาเหล้าแล้วก็สามารถไปประพฤติผิดในกามได้ เมาเหล้าแล้วก็ไปอู้ปด อู้ส่อเสียด อู้เพ้อเจ้อเหลวไหล บ่เป๋นความจริงได้นะ ถ้าเฮาฮักษาสติก็คือบ่เมา ก็ยังมีหิริและโอตตัปปะ มีจิตสำนึกตี้ดีนะ ตี้คอยระงับยับยั้งชั่งใจ๋ แต่ถ้าหมดสติ บ่มีสติแล้ว เยียะไปโดยความมึนเมาเนาะ มันก็จะเกิดความเสียหาย อันนี้คือบ่ผิดศีล ท่านผู้ฟัง อันสุดท้ายก็คือบ่ผิดธรรม คือหลักธรรมทั้งหลาย บ่ว่าจะเป๋นเรื่องของงานก๋านพนัน ก๋านหลอกลวง อันนี้ก็บ่ควรตี้จะทำ ลักษณะของงานตี้มันบ่มีโต้ษ ก็มีอยู่สี่อย่าง ก็คือบ่ผิดกฎหมาย อันนี้อันแรก อันตี้สองคือบ่ผิดประเพณีนะ วัฒนธรรมตี้เปิ้นวางไว้ อันตี้สามคือบ่ผิดศีล อันตี้ห้าคือบ่ผิดธรรมนะ ทีนี้เฮาลองมาผ่ออานิสงส์ของก๋านเยียะก๋านทำงานตี้มันบ่มีโต้ษพ่อง เปิ้นบอกว่าคนทำงานมีโต้ษนั้นเนี่ย ได้กับเสียเป๋นเงาต๋ามตั๋ว ก็คือยิ่งได้งานมาก็ตุ๊กใจ๋นัก เข้าทำนองตี้บอกว่า อิ่มต๊องแต่พร่องตางใจ๋ อิ่มต๊องแต่มันพร่องตางใจ๋ ก็คือใจ๋มันบ่อิ่ม มันบ่เต๋ม ใจ๋มันบ่ม่วน ใจ๋มันบ่สุข ได้มาแต๊ แต่ว่าได้มาโดยวิธีก๋านตี้มันบ่ถูกต้อง ได้มาโดยผิดกฎหมาย ได้มาโดยผิดประเพณี ได้มาโดยผิดศีล ได้มาโดยผิดธรรมนะ ก็เลยบอกว่า อิ่มต๊องแต่พร่องตางใจ๋นะ ยิ่งรวยได้ทรัพย์มานักเต้าใด โอกาสตี้จะเสียคนก็นักเต้าอั้น ยิ่งทำก็ยิ่งตุ๊กข์ คุณความดีในตั๋วก็ลดลง พูดเถิงเรื่องคุณความดีในตั๋วลดลงเนี่ย มันก็รวมไปเถิงความเป๋นมนุษย์ตี้อยู่ในตั๋วเฮาเนี่ย มันก็ลดลงตวย เพราะว่าเฮาไปทำในสิ่งตี้มันผิดกฎหมาย ไปทำในสิ่งตี้มันผิดศีลผิดธรรม ไปทำในสิ่งตี้มันผิดประเพณี มันก็ลดทอนคุณค่าความเป๋นมนุษย์ของเฮาหื้อลดลง ลดลง เยียะเตื้อนึ่ง ความเป๋นคนก็ลดลงไป ลดลงไป ลดลงไป จิตสำนึก มโนสำนึกตังหลายก็ถูกทับถมด้วยกิเลสตัณหาตี้เฮาเยียะไป เยียะไป เยียะไป สุดท้ายจ๋นบ่เหลือความเป๋นมนุษย์นะ อันสำหรับคนตี้ทำงานบ่มีโต้ษเนี่ย ท่านผู้ฟัง ก็อันนี้จะก้าวหน้าไปสู่ความสุขแต๊ แล้วก็ความเจริญแต๊ เถิงแม้ว่ามันจะบ่ร่ำบ่รวย แต่มันก็รวยความดีนะเนาะ นะ บ่ร่ำบ่รวยแต่รวยความดีอะ ก็กิ๋นไปอยู่ไปนะ ทำไปเยียะไปก็ต๋ามนาบุญตี้ได้สั่งสมมาตี้ได้เป๋นไปอะ อันคนทำงานตี้มันบ่มีโต้ษนั้นเนี่ย ก็จะหลับเป๋นสุข จะตื่นก็เป๋นสุข บ่อายใผนะ บ่ต้องหวาดระแวงใผ คนตี้ทำงานเป๋นโต้ษเป๋นตุ๊กข์ คือผิดกฎหมาย ผิดประเพณี ผิดศีล แล้วก็ผิดธรรมเนี่ย เวลาจะหลับจะนอนเนี่ยมันก็เป๋นตุ๊กข์นะ เพราะว่ามันคอยหวาดระแวง หวาดระแวงความผิดนะ ตี้ได้ทำจากก๋านงานตี้มันเป๋นโต้ษ อันแรกละผิดศีลผิดธรรมละนะ อันตี้สองผิดกฎหมาย ผิดประเพณี ไปจุไปล่าย ไปหลอกไปลวงเปิ้นมา มันนอนบ่หลับ ท่านผู้ฟัง ปิ้นคว่ำปิ้นหงายนะ ผุดลุกผุดนั่งอยู่หั้นน่ะ อันนี้อันแรก ตื่นก็บ่เป๋นสุข สู้หน้าใผบ่ได้นะ มันเกิดความละอายอะ ในใจ๋ในอกอะ ไปเยียะผิดเยียะพลาดมาแล้ว เยียะบกพร่องมาแล้ว สู้หน้าตางใดตี้ไหนบ่ได้นะ อายนะ แล้วก็บ่ต้องหวาดระแวงว่าตำรวจจะมายับ ใผจะมาทำร้าย อันนี้ก็เป๋นเรื่องของอันคนทำงานตี้มันบ่มีโต้ษ ทำงานตี้มันมีโต้ษนะ เพราะงานตี้ทำเนี่ยเป๋นประโยชน์แก่โลกล้วนๆ บ่มีโต้ษเข้าไปเจือปนนะ จื้อว่าได้อดทนทดแทนคุณของโลกตี้อาศัยเกิดมานะ เมื่อทำงานเสร็จเรียบร้อยแล้วก็จะได้สันติสุข เป๋นเครื่องตอบแทนไปเมินไปนาน อย่างตี้เปิ้นว่า งานเนี่ยมันสร้างคน งานมันพัฒนาคน ตึงแต๊ท่านผู้ฟัง หลายวันก่อน หลายเดือนก่อนนี้เต๊อะ เอาละอ่อนไปฝากทำงานไว้กับอันสำนักงานคุ้มครองผู้บริโภคนะ ซึ่งเป๋นองค์กรเอกชนต๋ามพระราชบัญญัติสภาองค์กรของผู้บริโภคเมื่อปี๋ 2562 ละอ่อนนะ จบ ปวส. ก่ำลังเฮียนต่อปริญญาตรี เฮียนอันเสาร์อาทิตย์นะ ก็ไปเยียะก๋านตี้สำนักงานอยู่ในเวียง ใหม่ๆ นี่ก็บ่ค่อยจ้าง บ่ค่อยเป๋นอะหยัง แต่เปิ้นก็หื้อดูก๋านเงินนะ เพราะว่าเฮียนบัญชี เฮียนเรื่องของก๋านเงินก๋านทองมา ก็เยียะผิดพ่องบกพร่องพ่องนะ เอาไปเอามาก็เริ่มเข้าตี้เข้าตาง เริ่มเป๋นตี้เป๋นตาง เยียะดีขึ้นอะหยังขึ้น อันละมาก็เลยบอกว่า เออ เนี่ย งดเว้นจากบาป เปิ้นบอกว่า อารตีวิรตีปาปา อารตีวิรตีปาปา คือก๋านงดเว้นจากบาป จากอกุศลกรรม ตังหลายตังปวง อัน มีกำกลอนบอกว่า กรรมชั่วช้าลามกต้องยกเว้น หากขืนเล่นด้วยกันถูกมันผลาญ งดเว้นบาป กำราบให้ไกลสันดาน ในดวงมารไม่ร้อนและอ่อนเพลีย นะ กรรมชั่วช้าลามกต้องยกเว้น หากขืนเล่นด้วยกันถูกมันผลาญ งดเว้นบาป กำราบให้ไกลสันดาน ในดวงมารไม่ร้อนและอ่อนเพลีย อารตีวิรตีปาปา ก๋านงดเว้นจากบาป เป๋นมงคลข้อตี้ 19 ต้านผู้ฟัง ตะกี้อู้เถิงมงคลข้อตี้ 18 อนวัชชานิกัมมานิ ทำงานที่ไม่มีโทษ บอกว่า งานรับจ้างล้างชามก็ตามเถิด หากไม่เกิดโทษทัณฑ์นั้นสดใส เมื่อได้ช่องต้องจำกระทำไป ได้กำไรทุกทางไม่ว่างงาน นะ จบอันก๋านทำงานบ่มีโทษ ข้อตี้ 18 ต๋อนนี้มาเถิงข้อตี้ 19 นะ เรื่องของอารตีวิรตีปาปา ก๋านงดเว้นบาป ต้านผู้ฟัง บาปก็คือสิ่งตี้มันบ่ดี นะ อู้ง่ายๆ ถ้าคนถามว่าบาปเป๋นอย่างใด บุญเป๋นอย่างใดนะ ก็บาปก็คือสิ่งตี้มันบ่ดีอะ บุญก็คือสิ่งตี้มันดี เนี่ย มันก็แล้วหั้นละเนาะ บาปคือสิ่งตี้มันบ่ดี คือความชั่ว ซึ่งมันบ่ควรทำ เมื่อทำแล้วก็ถือว่าเป๋นบาป มีอะหยังพ่อง ในเบื้องต้นเนี่ย เปิ้นก็ตีความไว้ว่าอกุศลกรรมบถ 10 ก็คือบาป ถ้าเฮาเยียะอกุศลกรรมบถ 10 ข้อเนี่ย ก็ถือว่าเป๋นบาปเป๋นกรรม เป๋นสิ่งตี้บ่เป๋นมงคล แต่ถ้าละเว้นสิ่งเหล่านี้ 10 ข้อนี้นะ ก็ถือว่าเป๋นมงคล มีอะหยังพ่องต้านผู้ฟัง อันแรกคือฆ่าสัตว์ ฆ่าสัตว์ตัดชีวิต อันตี้สอง ลักทรัพย์ ทุจริตคดโกงฉ้อฉล อันตี้สามเนี่ยคือประพฤติผิดในกาม ไปมีกิ๊กมีก๊อก บ้านเล็กบ้านน้อยนะฮะ อันตี้สี่เนี่ย พูดเท็จ อู้ขี้จุ๊ อู้ส่อเสียด อู้กำหยาบเพ้อเจ้อเหลวไหลบ่เป๋นความจริงนะ อันตี้ห้า พูดส่อเสียดนะ อันตี้หก อู้กำหยาบ อันตี้เจ็ด อู้เพ้อเจ้อ อันตี้แปด โลภ อยากได้ของเขา หันเปิ้นมีโน่ ของใหม่อะ รถใหม่กา บ้านใหม่กา ทีวีใหม่กา ตู้เย็นใหม่กา โอ้ ใค่ได้เฮ้ย ไปลักไปจกเปิ้นมา ไปทุจริตคดโกงเปิ้นมา ก็มีนะ อันตี้เก้า กึ๊ดพยาบาทปองร้ายคนอื่น กึ๊ดแต่เรื่องจะทำร้ายคนอื่น กึ๊ดแต่เรื่องบ่ดีบ่งาม ไปเบียดเบียนคนอื่น อันสุดท้าย คือหันผิดเป๋นชอบนะ หันผิดเป๋นชอบ เปิ้นว่าเสือตั๋วว่าพระเจ้า เปิ้นว่าเสือตั๋วว่าพระเจ้า เปิ้นว่าบาปตั๋วว่าเป๋นบุญ เปิ้นว่าบ่ดีตั๋วว่าดีนะ อย่างหันผิดเป๋นชอบเนี่ย ก็เข้าลักษณะเป๋นมิจฉาทิฏฐิเหมือนกั๋นนะ บ่หันถูกต้องต๋ามทำนองคลองธรรมอะ ธงชาติและเพลงชาติไทยเป็นสัญ โลภะ โทสะ โมหะนะ ซึ่งเป๋นอกุศลมูลตี้มันอยู่ในใจ๋ของเฮา แต่มันจะแสดงออกมา 10 อย่างนี้ ถ้างด 10 อย่างนี้แล้ว โลภะตี้มันอยู่ในใจ๋ โทสะตี้มันอยู่ในใจ๋ โมหะตี้มันอยู่ในใจ๋ มันก็จะลดลง มันก็จะเบาลงนะ ฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม พูดเท็จ พูดส่อเสียด พูดกำหยาบ นะ พูดเพ้อเจ้อ โลภอยากได้ของเขา กึ๊ดพยาบาทปองร้ายเขา แล้วก็หันผิดเป๋นชอบ 10 อย่างนี้เปิ้นฮ้องว่าอกุศลกรรมบถ 10 เป๋นอกุศลกรรมบถ 10 นะ อัน ท่านผู้ฟัง คนตี้ปรารถนาหาความสุขความก้าวหน้าตังหลาย จึงต้องฝึกใจ๋ตั๋วเก่า หื้องดเว้นจากบาป ซึ่งทำได้โดยต้องฝึกหื้อใจ๋ของเฮาเนี่ย มันมีหิริ แล้วก็โอตตัปปะ เฮาเกยได้ยินนะ ครูบาอาจ๋ารย์เปิ้นว่าเสมอๆ ว่าต้องมีหิริเน่อ ต้องมีโอตตัปปะเน่อ หิริโอตตัปปะนะ หิริก็แปลว่า ความละอายแก่ใจ๋ โอตตัปปะก็แปลว่า ความเกรงกั๋วต่อบาป ต้องมีสองอย่างนี้ ชีวิตเฮานั้นจะอยู่รอดปลอดภัย ทีนี้ท่านผู้ฟัง เฮามาเฮียนฮู้เรื่องของหิริและโอตตัปปะกั๋นสักหน้อยนึ่งนะ อันได้เต้าใดก็เต้าอั้น ถ้าหมดเวลาแล้วเดี๋ยวมาผ่อกั๋นแหมใหม่ว่ามันเถิงไหนเนาะ หิริและโอตตัปปะนี่มัน คนอู้กั๋นนัก ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ต้องขออภัยตี้สัญญาณดับไป ก็เป๋นไปได้ก็คือญาติโยมตี้โทรเข้าไปหาต้านสาธิต ก็บ่ควรตี้จะโทรเบอร์ตี้เปิ้นบ่ได้บอก เปิ้นบอกหื้อโทรเบอร์ไหน ก็ควรจะโทรเบอร์นั้น เพราะว่าเบอร์ตี้เปิ้นใจ๊ถ่ายทอดออกอากาศนั้นมันจะทำหื้อขัดข้อง บ่ว่าจะโทรตางไลน์หรือว่าโทรโดยตรงอะนะ บ่ควรจะโทร ถ้าญาติโยมจะโทรก็หื้อโทรตางเบอร์ตี้เปิ้นบอก เปิ้นบอกเบอร์ไหนก็โทรเบอร์นั้น เบอร์ตี้เปิ้นบ่ได้บอกก็บ่ควรดีโทร นิมนต์เลยครับ นิมนต์ครับ ครับผม เจริญพรท่านผู้ฟังแถมกำนึ่ง ตะกี้มีสายหลุดไปเนาะ แล้วก็จัดก๋านโอนสายเรียบร้อยนะฮะ ท่านผู้ฟังต๋อนนี้อย่าไปฟั่งโทรเตื้อนะ เพราะว่าได้อู้ได้เอ่ยหื้อท่านผู้ฟังตังหลายได้ฟังกั๋นใจ๊โทรศัพท์นะ เครื่องนี้นะฮะ เพราะฉะนั้นเวลาท่านผู้ฟังโทรเข้ามาเนี่ย มันจะตัดสายอินเทอร์เน็ตไปนะ อันท่านผู้ฟังมาต่อเถิงเรื่องของอันหิริแล้วก็โอตตัปปะ อู้เถิงเรื่องของหิริเนี่ยก็คือความละอายบาป เถิงบ่มีใผฮู้นะ แต่นึกแล้วก็เกิดกิ๋นแหนงแคลงใจ๋ บ่สบายอกบ่สบายใจ๋ มันเป๋นความฮู้สึกรังเกียจท่านผู้ฟัง บ่อยากเยียะบาปนะ หันบาปเป๋นของบ่ม่วน เป๋นของสกปรก แล้วก็จะทำหื้อใจ๋ของเฮาเนี่ยมันเศร้าหมอง ก็บ่ยอมทำบาป อันนี้คือหิริ มันเกิดหิริ ความละอายว่า เออ บาปนี่มันเป๋นของบ่ดีนะ มันกิ๋นแหนงแคลงใจ๋ เป๋นความฮู้สึกขยะแขยง เป๋นความฮู้สึกรังเกียจ บ่อยากจะทำบาป หันบาปนั้นเป๋นของสกปรก แล้วก็จะทำหื้อใจ๋ของเฮานั้นมันเศร้าหมอง เฮาก็เลยบ่เยียะ เฮาก็เลยบ่ทำมัน แหมอันนึ่งคือโอตตัปปะ ท่านผู้ฟัง คือความเกรงกั๋วผลของบาปนะ เป๋นความฮู้สึกกั๋ว กั๋วแล้วว่า เมื่อเฮาเยียะไปแล้ว บาปมันจะส่งผลเป๋นความตุ๊กข์ความทรมานแก่เฮา ก็บ่ยอมทำบาป อันนี้ก็เป๋นหิริแล้วก็โอตตัปปะนะ อันท่านผู้ฟัง เหตุตี้ทำหื้อเกิดหิริ เหตุตี้ทำหื้อเกิดโอตตัปปะ ซึ่งมีอยู่ประมาณนึ่งนะ น่าสนใจ๋นะ น่าอู้น่าเอ่ยกั๋นเถิงเรื่องนี้นะฮะ เหตุตี้ทำหื้อเกิดหิริเนี่ย มีอยู่ประมาณสักหกข้อ แล้วก็เหตุตี้ทำหื้อเกิดโอตตัปปะเนี่ย มีอยู่สามข้อ เหตุตี้ทำหื้อเกิดหิริเนี่ย มีอยู่หกข้อ มีอะหยังพ่องนะ ข้อแรก เปิ้นบอกว่า เมื่อเฮาคำนึงเถิงความเป๋นคนเนี่ย หรือว่าชาติตระกูลเนี่ย เฮาก็จะเกิดหิริขึ้นมา คือเฮาเนี่ยมีบุญ อุตส่าห์ได้เกิดเป๋นคนแล้ว เยียะหยังจึงจะมาฆ่าสัตว์ เยียะหยังเฮาต้องมาลักมาขโมยเปิ้นกิ๋น นั่นมันเป๋นเรื่องของสัตว์เดรัจฉาน เยียะหยังจะต้องมาแย่งคู่ครองของคนอื่น อันเฮาบ่ใจ้สัตว์เดรัจฉาน เฮามันเกิดเป๋นคน เป๋นมนุษย์ตี้มันสูงกว่าสัตว์ตังหลายตังปวง อันถ้ากึ๊ดเถิงเรื่องนี้แล้วเนี่ย พอคำนึงเถิงเรื่องชาติตระกูลน่ะ เออ หิริมันก็เกิดขึ้น เฮาบ่ใจ้มันเป๋นสัตว์เดรัจฉานโด้ เยียะหยังจะต้องไปลักไปจกนะ ไปแย่งคู่ครองของเปิ้น เหมือนกับสัตว์เดรัจฉานตี้หมูหมากาไก่เป๋นอย่างนั้นน่ะ เฮาบ่ใจ้เป๋นอย่างนั้นโด้นะ คำนึงเถิงชาติกำเนิด คำนึงเถิงความเป๋นคนนะ เมื่อเฮาเป๋นคนแล้ว เฮาก็บ่ควรตี้จะไปเยียะเหมือนสัตว์เดรัจฉาน อันนี้ข้อแรก คำนึงเถิงความเป๋นคน อันตี้สองก็คือคำนึงเถิงอายุนะ ก็จะมองว่า โอ้ เฮาเนี่ยแก่ป่านนี้แล้ว จะมานั่งจีบแม่ญ่าแม่ญิงสาวๆ คราวลูกคราวหลานอยู่ได้อย่างใดนะ โอ้ เฮาก็แก่ป่านนี้แล้ว จะมาลักของรุ่นลูก จะมาลักของรุ่นหลาน มันจะไปจุโกงเอาของลูกของหลานบ่ได้แล้ว พอคำนึงเถิงวัยเนี่ย หิริมันก็เกิดขึ้น อันนี้คำนึงเถิงอายุ กึ๊ดกอยเถิงอายุ โอ้ อายุนักแล้ว ก็เกิดความละอายแก่ใจ๋นะ อันแรกคำนึงเถิงความเป๋นคน ว่าเฮาแตกต่างจากสัตว์เดรัจฉาน บ่ควรไปเยียะผิดศีลผิดธรรม อันตี้สองคำนึงเถิงอายุ แ แต่บ่ใจ้ว่าแก่แล้วมันจะมีศีลมีธรรมนะ บางคนนี่แก่แล้วแก่เลยนะ แก่เพราะกิ๋นข้าว เฒ่าเพราะอยู่เมิน มันว่าอย่างนั้น แต่คนแก่ตี้ดีมีนักนะ อย่างตี้ฟังรายการวิทยุอยู่เนี่ย เป๋นคนแก่ แก่ศีลแก่ธรรมนะ มีศีลมีธรรมอยู่ในตั๋ว อันตี้สาม คำนึงถึงความดีตี้เกยทำนะ ก็กึ๊ดกอยถึงความดีตี้เกยทำ ว่าเฮาเกยมีความองอาจ มีความกล้าหาญ ทำความดีมาก็นักแล้ว เยียะหยังจะต้องมาทำความชั่ว เยียะหยังจะต้องมาทำความเสียหาย บ่เอาละ เฮาบ่เยียะนะ อันนี้คำนึงถึงความดีตี้เกยทำนะ เยียะมาปอมอกลูกความดี จะมาเสียย้อนความบ่ดิบบ่ดี ความเป๋นอกุศลบ่ได้ แหมอันนึ่งคำนึงถึงความเป๋นพหูสูต คือความเป๋นคนคงแก่เรียน หมายความว่า เฮาฮู้หมด อะหยังดี อะหยังชั่ว อะหยังควรทำ อะหยังบ่ควรทำ ฮู้สารพัน ฮู้แล้วก็เอาไปประพฤติปฏิบัตินะ แต่บ่กองมาเยียะความบ่ดี ความชั่ว ตี้เป๋นอกุศลกรรมบถ 10 อย่าง 10 ประก๋านเนี่ย ตี้ว่ามาตะกี้เนี่ย มันก็บ่ควรทำ เพราะเฮาฮู้แล้ว เฮาบ่ไปเยียะ อันนี้คือคำนึงถึงความเป๋นพหูสูต บ่ใจ้ว่าดีชั่วรู้หมด แต่มันอดไม่ได้ เอ็มใจ้นะ ท่านผู้ฟังนะ คำนึงถึงความเป๋นพหูสูตนะ แหมอันนึ่งคือคำนึงถึงพระศาสดา ก็มองว่า โอ้ เฮานี่ก็เป๋นลูกพระพุทธเจ้าเนี่ย พระองค์นั้นสู้ทนเหนื่อยยากลำบาก ตรัสรู้ธรรมแล้วก็สั่งสอน อบรมหมู่เฮา สืบทอดกั๋นมาจ๋นเถิงปัจจุบันนี้ เฮาจะละเลยกำสอนของพระองค์แล้วก็ไปเยียะความชั่วความบ่ดีบ่งามตังหลายตังปวง เยียะอกุศลกรรมบถ 10 เพราะมันบ่เข้าท่าก้า หิริเกิดขึ้นนะ หิริเกิดขึ้น แหมอันนึ่งคือคำนึงถึงครูบาอาจ๋ารย์สถานศึกษา ก็กึ๊ดก็กอยว่า เออ เฮานี่ศิษย์มีครู เฮานี่หมูมีมันนะ ศิษย์มีครูหมูมีมัน ได้ครูบาอาจ๋ารย์อบรมสั่งสอนมา ถ้าจะไปเยียะบ่ดีบ่ดักเนี่ย มันก็จะเสียสถาบัน มันก็จะเสียครูบาอาจ๋ารย์นะ ตี้เป๋นตี้ยกย่องสรรเสริญ เป๋นตี้นับหน้าถือต๋า พอนึกเถิงครูบาอาจ๋ารย์ นึกเถิงสำนักเฮียนตี้ได้ฮ่ำได้เฮียนมา มันก็เกิดหิรินะ คือความละอายแก่ใจ๋ อันนี้คือเหตุตี้ทำหื้อเกิดหิริ มีอยู่หกอย่างหกประก๋าน ท่านผู้ฟัง อันแรกก็คือคำนึงเถิงความเป๋นคนน่ะ ว่าเฮานี่เป๋นมนุษย์ แตกต่างจากสัตว์เดรัจฉาน หมูหมากาไก่ จะไปเยียะอย่างความเป๋นมนุษย์ ความไม่ใช่มนุษย์ หรือเป๋นสัตว์เดรัจฉาน จะไปเยียะตั๋วอย่างนั้นบ่ได้นะ อันตี้สอง คำนึงเถิงอายุ โอ้ เฮานี่เฒ่าแล้ว เฮานี่ก็อายุนักแล้ว จะไปเยียะผิดศีลผิดธรรม บ่ใจ้ตี้ใจ้ตางละ ก็อย่างว่านะ คนเฒ่าก็เข้าวัด ถือศีลปฏิบัติธรรม นุ่งขาวห่มขาว อยู่วัดอยู่วาไป บ่ต้องไปยุ่งอะหยังกับตี้มันเป๋นเรื่องวุ่นวะวุ่นวาย เป๋นเรื่องกิเลสตัณหา บ่ใจ้อันเฒ่าแล้ว 60 แล้ว เอาเสื้อปาดบ่า เตียวขึ้นกอง เตียวขึ้นล่อง ขึ้นล่องก๋างกอง ฮ้องเพลงไปตวยเนาะ เรียกพี่ได้ไหมนะ ใผมาฮ้องอ้ายฮ้องปี้นี่ก็ม่วนอกม่วนใจ๋นะ ใผอันมาฮ้องลุงนี่ อ้อ มันหยังมาโศกเศร้าเสียใจ๋ อันนั้นบ่ใจ้ละนะ มันต้องคำนึงเถิงอายุว่า โอ้ เฒ่าบัดนี้แล้ว ก็ควรตี้จะอยู่ในศีลกิ๋นในธรรม เนี่ย อยู่กับวัดกับวา อย่างตี้เปิ้นวางไว้นะฮะ แถมอันนึ่ง อันตี้สาม คำนึงเถิงความดีตี้เกยทำ โอ้ เยียะความดีมานักมาหลาย สั่งสมบารมีธรรมมา จะมาลุมาเสียย้อนกิเลสตัณหาอบายมุขบ่ได้ คำนึงเถิงความดีตี้เกยทำ คำนึงเถิงความเป๋นพหูสูต ว่าฮู้เข้าใจ๋เก่งในเรื่องนั้นเรื่องนี้ สอนสั่งเปิ้น เป๋นคนศึกษามานัก เป๋นคนเฮียนฮู้มานัก ฮู้ว่าอะหยังบกพร่อง ฮู้ว่าอะหยังผิดพลาด บ่ควรไปเยียะ บ่ใจ้ว่าดีชั่วฮู้หมด แต่มันอดบ่ได้นะ ท่านผู้ฟังนะ อันนั้นบ่ใจ้ละนะ แหมอันนึ่งคือคำนึงเถิงพระศาสดา ว่า โอ้ เฮานี้เป๋นลูกศิษย์พระพุทธเจ้าโดยเนี่ย เปิ้นอุตส่าห์ตรัสรู้ธรรม กึ๊ดยากจะมาสั่งมาสอน เพราะว่าธรรมะของพระพุทธเจ้านั้นมันเป๋นของหนัก มันเป๋นของสูง เป๋นของประเสริฐ สัตว์โลกจะฮู้จะเข้าใจ๋มันเป๋นเรื่องยาก แต่ก็มาผ่อกอยบัวตี้มันมีสี่เหล่า บัวตี้มันป๊นน้ำแล้วบาน บัวปิ่มน้ำ บัวใต้น้ำ แล้วก็บัวใต้ขี้เปอะ เออ มันก็มีความหลากหลายในหมู่มนุษย์ คนตี้พร้อมจะฮู้ธรรมของเฮาก็มีนัก ก็เลยสั่งเลยสอนเป๋นตุ๊กเป๋นยาก กว่าจะตกมาเถิงเฮา กว่าเฮาจะได้ฮับฮู้กำสอน บางคนนี่ก่อนหน้าตี้จะมาศึกษาธรรมปฏิบัติธรรมเป๋นคนละคนนะ เป๋นคนตี้บ่เอาหยัง บ่อยู่ในศีลกิ๋นในธรรม บ่สนใจ๋ธรรมะ แต่พอได้ศึกษาธรรมะ ได้เฮียนฮู้ธรรมะแล้ว ฟังวิทยุเนี่ยเนาะ ตางเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเนี่ย ก็เปลี่ยนไปแหมคนนึ่ง ฮู้เข้าใจ๋ธรรมะแหมอย่างนึ่งนะ อันนี้คือคำนึงเถิงความเป๋นพหูสูต อันตี้ห้า คำนึงเถิงพระศาสดานะ คำนึงเถิงพระพุทธเจ้า เออ ว่าเฮาเป๋นลูกศิษย์นะ ของพระพุทธเจ้านะ เฮาจะมาเยียะมาทำอย่างอี้บ่ได้ อันตี้หก คำนึงเถิงครูบาอาจ๋ารย์สถานศึกษา ว่า โอ้ เฮามีครูบาอาจ๋ารย์ดี เฮาจบจากสถาบันดี จะมาเยียะหลุเยียะเสียกับจะทำหื้อครูบาอาจ๋ารย์สถานศึกษาเสื่อมเสียจื้อเสียง บ่ได้ละ เฮาต้องอยู่ในศีลกิ๋นในธรรม อันนี้คือเหตุตี้ทำหื้อเกิดหิรินะ เดี๋ยวมันมีแหมอันนึ่งคือเหตุตี้ทำหื้อเกิดโอตตัปปะ แล้วก็อานิสงส์ของก๋านงดเว้นจากบาปนะ เป๋นมงคลข้อตี้ 19 อารตีวิรตีปาปานะ งดเว้นจากบาป ซึ่งก็มีอยู่ 10 ประก๋าน ด้วยหิริและโอตตัปปะ ถ้าเฮามีหิริ ซึ่งก็ได้อู้เอ่ยกั๋นเถิงเหตุตี้ทำหื้อเกิดหิริละ มีอยู่หกข้อ บ่ว่าจะเป๋นก๋านนึกเถิง คำนึงเถิงความเป๋นคน คำนึงเถิงอายุ คำนึงเถิงความดีตี้เกยเยียะเกยทำมา คำนึงเถิงความเป๋นพหูสูต คำนึงเถิงพระพุทธเจ้าว่าเป๋นลูกศิษย์พระพุทธเจ้านะ แล้วก็คำนึงเถิงครูบาอาจ๋ารย์สถานศึกษา รวมไปจ๋นเถิงเหตุตี้ทำหื้อเกิดโอตตัปปะ ซึ่งก็มีอยู่สามประก๋าน แล้วก็อู้เอ่ยกั๋นเถิงเรื่องอานิสงส์ของก๋านงดเว้นจากบาป ซึ่งจะอู้เอ่ยต่อไปนี่นะ มีเรื่องของเหตุตี้ทำหื้อเกิดโอตตัปปะ อานิสงส์ของก๋านละเว้นบาป เดี๋ยวเฮามาฟังกั๋นในช่วงตี้สองของรายก๋านธรรมาภิวัฒน์นะ ซึ่งขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคมนะ รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้ดำเนินรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ออกอากาศทุกวันอังคารในสองช่วงเวลานะ คือตี๋ 4 ไปจ๋นเถิงตี๋ 5 แล้วก็ตี๋ 5 เกิ่งไปจ๋นเถิง 7 โมง เดี๋ยวในช่วงเวลาตี๋ 5 จ๋นเถิงตี๋ 5 เกิ่งนั้น ก็จะพักยั้งหื้อท่านผู้ฟังได้สวดมนต์เจริญภาวนา อยู่กับครูบาอาจ๋ารย์กั๋นนะ ในโอกาสนี้นะฮะ ก็ในช่วงแรกของรายก๋านนะ ขณะนี้ก็ได้เวลาพักยั้งกั๋นนะ เดี๋ยวอาตมาภาพก็ทำกิจธุระส่วนตั๋ว ญาติโยมก็สวดมนต์ไหว้พระเจริญภาวนาไปกับครูบาอาจ๋ารย์ เดี๋ยวประมาณสักตี๋ 5 เกิ่งนะ ไปจ๋นเถิง 7 โมง เฮามาปะมาปบกั๋นแหมกำนึ่ง เพราะฉะนั้นต๋อนนี้เอารายก๋านนี้นะ จากลาท่านผู้ฟังในช่วงแรกไปก่อนนะ ขอเจริญพร